The Epistle to Titus, Πρὸς Τίτον. Chapter 1. Παῦλος, δοῦλος Θεοῦ, ἀπόστολος δὲ Ἰησοῦ Χριστοῦ, κατὰ πίστιν ἐκλεκτῶν Θεοῦ καὶ ἐπιγνώσιν ἀληθείας τῆς κατ᾽ εὐσεβείαν, ἐπ᾽ ἐλπίδι ζωῆς αἰωνίου, ἣν ἐπήγγειλατο ὁ ἁψυδὴς Θεὸς πρὸ χρόνων αἰωνίων, ἐφανέρωσεν δὲ καιροῖς ἰδίοις τὸν λόγον αὐτοῦ ἐν κηρύγματι, ὃ ἐπιστοιθὲν ἐγὼ κατ᾽ ἐπιταγὴν τοῦ Σωτῆρος ἡμῶν Θεοῦ. Τίτῳ, γνησίῳ τέκνῳ κατὰ κοινὴν πίστιν, χάρις, ἐλέος, εἰρήνη ἀπὸ Θεοῦ Πατρὸς καὶ Κυρίου Ἰησοῦ Χριστοῦ τοῦ Σωτῆρος ἡμῶν. Τούτου χάριν καταλείπων σὲ ἐν Κρήτῃ, ἵνα τὰ λειπόντα ἐπιδιορθῶσι καὶ καταστήσῃς κατὰ πόλιν πρεσβύτερους, ὡς ἐγώ σοι διετάξαμιν. Ἥ τίς ἐστιν ἀνηγκλητὸς μιᾶς γυναῖκος ἀνήρ, τέκνα ἑκὼν πίστᾳ, μὴ ἐν κατηγορίᾳ ἀσωτείας ἢ ἀνουπτοτάκτᾳ. Δὴ γὰρ τὸν ἐπίσκοπον ἀνηγκλητὸν εἶναι ὡς Θεοῦ οἰκονόμον, μὴ αὐθαδῆ, μὴ ὠργιλὸν, μὴ παροίνον, μὴ πλήκτειν, μὴ ܗσκροκερδῆ. Ἀλλὰ φιλόξενον, φιλάγαθον, σωφρόνα, δικαίον, ὅσιον, ἐγκράντι. Ἀντεκόμενον τοῦ κατὰ τὴν διδαχὴν πιστοῦ λόγου, ἵνα δυνατὸς ᾖ καὶ παρακαλεῖν ἐν τῇ διδασκαλίᾳ τῇ ὑγιαινούσῃ καὶ τοὺς ἀντιλεγόντας ἐλέγχειν. Ἦσιν γὰρ πόλοι καὶ ἀνουποτάκτοι, ματαιολόγοι καὶ φρενάπατοι, μαλίστα οܝ ἐκ περιτομῆς. Οὖς δὲ ἐπιστομιζεῖν, οἵτινες ὅλους οἴκους ἀνατρεποῦσιν, διδασκόντες ܗ μὴ δεῖ αἰσκροῦ κερδοῦς χάριν. Εἶπεν τις ἐξ αὐτῶν ἴδιος αὐτῶν προφήτης, Κρῆτις ἀεὶ ψύσται, κακὰ θηρία, γαστῆρες ἄργαι. Ἡ μαρτυρία αὕτη ἐστιν ἀλήθης. Δὶ ܗν αἰτίαν ἐλέγχε αὐτοὺς ἀποτομῶς, ἵνα ὑγιαινῶσιν ἐν τῇ πίστει. Μὴ προσεκόντες Ἰουδαίοικοις μύθοις καὶ ἐντόλαις ἀνθρωπῶν ἀποστρεφόμενον τὴν ἀλήθειαν. Πάντα μὲν καθαρὰ τοῖς καθαροῖς, τοῖς δὲ μιμιασμένοις καὶ ἀπίστοις οὐδὲν καθαρόν, ἀλλὰ μιμιάνται αὐτῶν καὶ ὁ νοὺς καὶ αἱ συνειδήσεις. Θεὸν ὁμολογοῦσιν αἱ δέναι, τοῖς δὲ ἔργοις ἀρνοῦνται βεδελύκτοι, ὄντες καὶ ἀπείθεις καὶ πρὸς πᾶν ἔργον ἄγαθον ἀδόκιμοι.